เบิ่งแน่นี่เป็นดอก งามเลยเนาะ อันนี้ แตก หน่วยละโล เขียวใหญ่ เขียวหน่วยหนึ่งโลหนึ่ง หน่วยหนึ่ง 20 เซน ต้นละเท่าไหร่ ตัวนี้ต้นหนึ่ง 200,000 ตัวนี้ 160,000 แต่ว่าม่วงอันเดียวกัน น้อยใหญ่ ตัวนี้สามฤดู พวกน้อย แต่ว่าพวกเขียวเสวยกะ 150,000 มี 200,000 มี โดย 300,000 ปลายมี แล้วแต่เนี่ยพวกอยู่ในเข่งอะไร ว่าอะไรมันแตกใบไม้ยอดไม้เนาะ มายามเป็นหมากเลย โอ้ย โอ้ สามฤดู อันนั้นม่วงโลเนาะ เขียวโลเนาะ เขียวหน่วยละโล ต้นละ 200,000 หมากพร้าวได้ต้นเท่าไหร่ หมากพร้าวนี่ 90,000 กีบ หมากพร้าว ต้นไม้ ต้นหมากม่วงมาใหม่บ่พี่น้อง แม่นมีแต่อันงาม แตกใบใหม่เนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสุผู้สุคน ท้ายนี่ก็ทั้งบ่าวเผยก็เคยมาเอาตอนกับแม่อรุณนั่นแหละพี่น้องเอ้ยเนาะ แต่มาวันนี้เพิ่นแตกยอดใหม่งาม มื้อนี้พอดีว่าทั้งบ่าวแสนเพิ่นเนาะ มาแวะซื้อต้นลิ้นฟ้าหรือว่าหมากลิ้นไม้เนาะ ผักกระเดา ให้ทั้งบ่าวสวนเพิ่นพี่น้องเอ้ยเนาะ พากันมาแวะเบิ่ง ทั้งบ่าวเผยบ่ได้เอาหยังหรอกพี่น้องเอ้ย ช่วงนี้ก็มาซื้อเพิ่นก็ติดเบิดแล้วแหละ ของบ่าวเผยกับพี่น้องเนาะ งามเบิดแล้ว มีแต่ว่าเฮาไปดูแลรักษาเพิ่นแหละ รดน้ำเพิ่นเนาะ ยังบ่ออกไปอยู่พี่น้อง จักมื้อก่อน ไปพี่น้องเอ้ย เข้าเบิ่งเนาะ มานำกันห้าคนมื้อนี้ โอ้ งามๆเลย และพบพ้อกันอยู่ทั้งบ้านป่ากล้วยมื้อนี้พี่น้องเอ้ยเนาะ แล้วก็บ้านบ่าวสวน ซื้อเครื่องปลูกของฝังไว้ให้ลาวบ่เนาะ นี่กกหมากน้ำไม้ ดิบไม้ ลิ้นฟ้าเนาะ ติ้วก็มีนี่ กกคูนก็มีเนาะ ต้นผักกระเดานี่เด้ โอ้ เด็ดกินเลยนี่เนาะ อยากเฮ็ดต้นไม้ใหญ่บ่ หรือว่าต้นแบบประดับ ปานกลางอะนะ คักอีหลีนี่ แบบพวกคันว่าเฮือนมันแบบอยู่ครบๆแบบเดียว เครื่องปลูกของฝังเพิ่น พวกไปเงินไปคำอยู่ข้างหน้ามันมักแดด สบายดีเด้อเนาะ บ่าวแสน บ่าวจิต บ่าวคำ มื้อนี้พากันมา นี่บ่ เบิ่งเบี้ยไม้เนาะ สำหรับ ข้าเพิ่นอยู่ว่าต้นพาหังพามีต้นบุญ สบายดีเด้อ เด้นะ มีอยู่บ่บัดนี้ มีอยู่ มีอยู่นะว่ะ โอ้ คักเด้อซะเนาะ แต่ว่าซื้อมื้อแล้วต้อง มื้อซื้อเอามื้อแล้วต้องเฮ็ดเวียกได้แล้วอะนะ ต้องเฮ็ดเวียกบ่ เห็นว่าซื้อมื้อแล้วมื้อ ซื้อแล้วเอานอนเว้นอยู่บ่มาได้เงินเนาะ บ่มาบ่ เห็นว่าต้นพาหังพามีแต่ซื้อมื้อแล้วหังมีโดนนะ หลายแนวเนาะต้นไม้นี่พี่น้องเอ้ย เดี๋ยวแม่เบิ่งให้ก่อน กวดเบิ่งก่อนว่ายัง ขอรอมึงด้วยแม่เด้อ โดย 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 โฆษณาให้แม่ โอ้ย นี่แหละสวนเพิ่นกับพี่น้องเอ้ย เคยมาซื้ออยู่เด้ อันนี้นะกกนะ อันนี้นะ อยู่ในป่าในดงก็มันคือว่ามีอยู่นะต้นนี่ บ่แล้วเป็นชาติไหน มันคนละพันธุ์ไหน คนละพันธุ์ ยังนะ เออ อันนี้เฮือนบ่าวแสนมีอยู่นี่ ไปจักผมว่า ข้อยซื้อเมื่อซื้อ แต่ว่าความหมายอะข้อยบ่ฮู้ แต่ว่าข้อยซื้อ มักความงามบ่ งามเนาะ เฮ้ย มันงาม ข้อยเลยซื้อมา บ่แม่น บ่แม่นบ่ครับ เอ้า เห็นมันนี่คือใบมันคืออยู่ บ่ ก็งามเลยล่ะเนาะ งามมาปลูกโซนหน้าบ้านนะยัง นี่พี่น้องเนี่ย ม่วงนะ ปลูกไว้กินหมากโลด ต้นใหญ่แบบนี้เนาะ บ่าวสาลี นี่นะ นี่มันสิออกหมากเลยนี่ เนาะ ไง เออ อ๋อ คักดีเนาะ หมากใหญ่ หมากไหนวะ เพิ่นได้กินหมากแล้วนะ ปลูกนำสวนเพิ่นน่ะนะ ปลูกแล้วกันเนาะ ชมสวนเพิ่นได้พี่น้องเอ้ย โอ้ หมากนาวนี่ หมากนาวนี่หลายแล้ว ได้ปลูกได้ อยากได้บ่เจ้าอะ เออ เดี๋ยวคำก่อน ม่วงหลายพันเนี่ย มีต้นหยังแน่ว่าแสนซื้อนี่ มีแต่ต้นผักกระเดากับต้นอันหมากไม้ ผู้ ชุดผู้ได้สวนผู้ นี่มันต้นไง ม่วง ม่วงเลย หมากสีดอก หมากสีดา ก็ไม้ไล่ก็มี ไม้ไล่ได้นี่บ่เอ้ย ไม้ไล่บ่ เสาสามยามมันไล่อยู่นี่ พวกขี้มิกก็มีนี่ ขี้มิก แม่นบ่ขี้มิกตัวนี้ นี่นี่ แม่นนะวะบ่คำ เจ้าเบิ่งอยู่ว่าใบขี้มิกแม่นบ่ ขี้มิกเนาะ บ่แม่นเด้อาจารย์ เด็ด บ่แม่นบ่ บักขี้มิกเด้อ ขี้มิกบ่ ขี้มิกแดงบ่ โอ้ย ศิลาก็หลายใช่มื้อนี่น่ะ เออ แม่นอยู่เนาะ เนาะ เออ ศิลางามแท้เนาะ หมากใหญ่แท้หมากศิลานี่นะ ถ้าหมากคือหมากฝรั่งอยู่ไทยน่ะ ข่อยอยากนั่นอยู่เลยข่อยนะ แม่นๆๆ นี่ เขาอยู่ข้างหน้าจะมีอยู่ ไปทางหน้าพุ้น นั่นๆ หลายอยู่ต้นหมากเล็บไม้ นี่มันเนี่ย ผักติ้วก็มีอะ ผักติ้วเจ้าไป แหม ไม่ต้องใส่ฝนปลูก เออ ใส่ฝน เขาเฮ็ดเห็นตู้โจยแล้วผักติ้วน่ะ เก็บไปนี่ตกกันยังเลย เออ นั่นต้นนั้นเด้ ม่วงหาวมะนาวโห่นี่ ต้นกุ่งก็มี เออ ต้นกุ่งก็มีบ่ครับ ต้นใหญ่เลยแหละ เอาไปเฮ็ดค้างไว้เถียงไฮ่เถียงนาเลยนี่ ฮะ ต้นหยังชะ กบแดงกบหยังก็มีน่ะ มีวัตถุแบบ โอ้โห โอ้ หลายแท้ หลายหลายหลาย เอาอย่างเพิ่นเอามาปลูกแต่กี้พุ้น แม่นบ่เนาะ อันนี้เครือหยังชะนี่จ้ะวะ เออ หมากอันนั้น ฮะ หมากมอน หมากมอน หมากมอนบ่ มอนไหม นี่ได้ กกมอนน่ะ กกไหม โอ้ ข่อยหากเห็นนี่เด้ กกมอนคืออันนั้นเด้ บ่เอาบ่เดือนี่ ต้มเดือนี่ มาก็ได้ อ๋อ จะว่ามากินกับก้อยปูก้อยปลาเนาะ อันนี้เขามาชมสวนมันเลยพี่น้องเอ้ยเนาะ อันนั้นน่ะก็โดน อ่ะ เบิ่งบรรยากาศนำกัน กอกน้ำบ่ กอกน้ำ กอกน้ำ กอกน้ำเนาะ แม่นแม่น ชมสวน โอ้ คักเลยสวนเพิ่นเนาะ มีเครื่องปลูกของฝัง ขนมม่วงหลายพันหลายแนวดีนี่ เออ เพิ่นก็พันธุ์เดียว เพิ่นก็ต่อกิ่งหลายๆ นี่ เห็นบ่ บ่อนเพิ่นต่อน่ะ นี่ๆ เนาะ ขนาบเลย นี่นะ เออ ไปจอดกันนะนี่ เห็นบ่ โอเค ฮะ นี่ เห็นบ่ ต่อเอา เออ ม่วงต่อกิ่งได้นี่นะ เอาครับ ฮะ พุ้นต้นยางพุ้นอยากได้นะ ไหน มาปลูกกินเห็ดกินฮอน เออ บ่ได้แบบเพิ่น เพิ่นแนบกันเด้ ไม่เอาแบบต่อได้สินะ เฮ็ดได้เด้เนาะ ได้เฉย ต้นกุ่งมีต้นซื่อเนาะ ต่อเนาะ แม่น ไปไป ต่อเองได้ ต่อเองเนี่ย เพาะเองได้นะ อ๋อ เบิ่งในเจ้า เบิ่งในต้นแดง มีต้นซื่อมึงแน่ นี่ว่า อันนี้ว่าต้นหมาก อันนี้ว่าต้นหมาก นี่บ่สิบัง มันกำลังสูงเกินไป เฮ้ย เออ แม่นแหละ โอ้ ชมสวนต้นไม้เพิ่นมื้อนี้พี่น้องเอ้ย เพราะว่ามะพร้าวรุ่นนับใหญ่เท่านี้มันต้องลงดินแล้วเนาะ อันนี้มันฮากมันก็ฮากมันเดินไป มันบ่มีหม่องไปเด้ เด้ ต้นมะขามนี่ มะขามหวานจังนี่ สีดา ไม้ไล่ มะนาว ซื้อไปแล้วได้กินหมากโลดเด้อพี่น้องเอ้ย มะนาวแบบมะนาวมาจากไทยโลดเนาะ มะนาวมะกรูด เฮ็ดสวนเด้ มาผสมสวน เนาะ โอ้ นี่จ้ะต้นกล้วยหมกกล้วยไม้ก็มีเนาะ โอ้ สำหรับว่าง่ายของประดับประดา เอ้ย เฮือนในชานเนาะ ฮะ โดยเอาอยู่เนี่ย มันจะหาต้นที่ไหนเนี่ย เออ ได้แต่สาม กระเด้าได้แต่สามเนาะ อันนี้ไม่ได้ ตัวนี้เนี่ยงามครับ แตกงามครับเนาะ มันสิออก มันสิเป็นดอกเลยเนี่ย เป็นดอกแล้ว เออ เริ่มออกดอกแล้ว มันพวกยามอันนั้น ยามใบมัน ติดไว้ฮะ ไม่ ตัวนี้ต้นไม้ฟ้าเนาะ ต้นไม้ หนึ่ง สอง สาม สี่ ห้า โอ้ หนึ่ง สอง สาม สี่ ห้า ห้าต้น มะม่วงยังอยู่ไหม เอาเป็นนี่ครับ เอาเป็นต้นผักกระเดา ผักกระเดา แล้วก็ดินฟ้าเนาะ หมากเด็บไม้ เออ บ้านเฮาก็หมากเด็บไม้ หมากเด็บไม้ แม่นบ่ แม่นแหละ แม่นนั่น สายพันธุ์ จักต้น ถ้าเฮาเอาไปปลูกมันก็ แม่นบ่ได้เด้อ ขยายออกเลย มันก็งาม มันก็แม่น แม่น แม่นเบิดแล้ว เออ ปล่อย คนละเจ้ากันได้กับมัน ไปซื้อ มันสิแพงบ่นี่เนาะ ต้นน้อย ๆ ฮะ ต้นน้อยๆ แพงบ่ โอ้ มีอยู่ดอก ต้นละ 50 พุ้นบ่จ๊ะ ต้นน้อยๆ 50 พัน เนาะ พอมึงด้วยซะ ถ้าเจ้าเคยซื้อบ่ เออ ขายที่ดิน พอเด้ เพราะว่าอันนี้อะ มา กะว่าบ่พอ มันก็เฮาตามงบเฮานั่นแหละ ได้ลงไปอีกนะ ไกล ก่ได้เพิ่นก็ นี่ก็งาม มีใส่ก็ปลูกใส่เรื่อยๆ เนาะ โอ้ มาเฮาครัวเฮาเอา มีแต่ว่า ขยายออกมันก็งามแน่เนาะ เอารักษา หมากเฉยนี่ หมากหยัง หมากหยังนี่ หมากนั่นบ่นี่ ละมุดบ่นี่ บ่แม่นได๋ ฮะ ลิ้นจี่บ่ แม่น หมากเลย หมากละมุดบ่ มึงละมุดได๋ แม่นบ่ แดด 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 ผักขอกผักคะมีเบิดเนาะ ชะอมบ่เพิ่นฮ้องเฮ้ย ผักชะอม ขนมไทยเขาเอิ้น ต้นคูน ต้นคูน แล้วก็มีต้นยอเพิ่นได้เนาะ เออ ต้นคูน ต้นยอ ใบคำ ไหวเงินไหวคำ กันอยากอันปลูกแบบเป็นเงินบ่ หรือว่าเป็นมงคล เท่เนาะ เฮือนแต่งเฮือน งาม มีแต่กงไม้แบบนั่นนะเพิ่นว่า อันนี้แม่ไล่ไป 30,000 กีบ โอ้ ต้นละ 30,000 แม่น กระเด้านี่ไล่ให้ 40 40 เนาะ แม่น ต้นใหญ่ มี 30 ต้นละ 30 บ่ โดย ไล่ให้ต้น 30 โอ้ นี่แตกยอดคักแท้พี่น้องเอ้ยเนาะ งามดีต้นม่วงเนาะ ม่วงเนี่ย ม่วงไข่ดิ ย่านม่วงสามฤดู อันนี้นะ หลาย ม่วงเห็นน้องๆ ก็ม่วงไข่ ก็ม่วงใหญ่ โอ้ เนาะ มีดอก มีแต่ก็ม่วง ม่วงหมากใหญ่ๆ หมากละโล หมากละซอง คัก น้ำดอกหมอกดอกไม้ หรือว่าแอปเปิ้ลหรือหยังซั่นแหละ ไปติดกันนะดิ หึ นี่คือคิดว่า ติด นั่นอย่าไปติดกันนะดิ 35 15 ตัวนี้ 270,000 270,000 รวมเบิดเนาะ แม่น 270,000 เติมเงินได้เพิ่มเนาะ ให้รอดไป ผักคะเด้ แกงหน่อไม้ ของม่วงบ่ ต้นมะม่วง มะม่วงอะ มะม่วง มะม่วงนี่มีเขียวเสวย มีสามฤดู แล้วก็เขียวหน่วยละโล อันนี้เห็นบ่ออกดอกมาแล้วนะ ต้นยังอยู่ประมาณ 30,000 นี่ต้นหยังเนาะ ต้น 30,000 เออ สะเม็กเอาบ่ ฮะ สะเม็กเอาบ่ ผักสะเม็ก บ่อนสามวันปลาหลายอยู่เถอะวะ เดี๋ยว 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 มันก็บ่คือเฮาเยอะกินในเฮือน บักยมบ่ ของแม่มี ต้นบักยมบ่ เลย ของแม่หั้นมีหมด พวกกินลาบก้อยซอย เออ คือว่าซุมื้อนี้เขาเจ้าอยากยื้อเอาโลดเนาะ เออ เนี่ยแต่แม้แต่ผักติ้วเขาก็เอามายกไว้อยู่ในเฮือนครัว ออกเฮือนครัวก็เด็ดเอาโลด ซุมื้อนี่สิแล่นไปหาปลาน่ะ มันบ่มีแล้วเดี๋ยวนี้ เดี๋ยวเอาล่ะ มาเนี่ย น้ำเอาบ่แทนเลย น้ำไปจะมาตรงนี้นั่นเนาะ ต้นสมิธก็ได้ ต้นนั้นก็ได้ ต้นสมิธก็ได้ เออ ได้ไหม หรือ 300,000 เนาะ แม่น ก็ได้ 300,000 จัดไปบ่ครับ ปลูกเฮาบัดนี้ หิว ย่าง ยกเอาจากป่ามาช่วยอยู่ โอ้ ใกล้นะ ว่าอะไรกันเนาะ เอาธรรมชาติ ใกล้ที่สุดนับแต่ผักสะแยงของแม่ ว่าอะไรกัน โอ้ ให้ความ ต้มปลา สะดวกสบายเนาะ ต้มหยังเนาะ ใบขี้หูดนี่ พวกนี้มันต้องได้ใกล้เฮือนเฮาเด้ ความสะดวกสบาย เฮาเองนี่แหละ ปลูกไว้มันบ่แหละ ใช่บ่ หัวข่า ผักขี้หูด ผักสะแยง ต้มปลา คือพากันเรานี่แหละนี่ แม่น ผู้ใดทุ่งนาผู้แล้ว ทุ่งนาผู้แล้ว แกงเห็ดผักติ้ว เจ้าบัดบ่พอสิได้ไปเอาเนาะ เออ อยู่เฮือนบ่ายใช่รถนะ แม่น เพื่อความสะดวกสบายว่าแหละก็มื้อนี้ โอ้ย บักม่วงมาเอาเด้อ นี่นะ เบิ่งแม่นี่เป็นดอก งามเลยเนาะ อันนี้หน่วยละโล เขียวใหญ่ เขียวหน่วยหนึ่งโลหนึ่ง หน่วยหนึ่ง 20 เซน ต้นละเท่าไหร่ ตัวนี้ต้นหนึ่ง 200,000 ตัวนี้ 160,000 แต่ว่าม่วงอันเดียวกัน น้อยใหญ่ ตัวนี้สามฤดู พวกน้อย แต่ว่าพวกเขียวเสวยก็ 150,000 มี 200,000 มี โดย โดย 300,000 ปลายมี แล้วแต่ เนี่ยพวกอยู่ในเข่งอะไร โอ้ แล้วมันแตกใบไม้ยอดไม้เนาะ มายามเป็นหมากเลย โอ้ย โอ้ สามฤดู อันนั้นม่วงโลเนาะ เขียวโลเนาะ เขียวหน่วยละโล ต้นละ 200,000 มะพร้าวได้ต้นเท่าไหร่ มะพร้าวนี่ 90,000 กีบ มะพร้าวต้นละ 90,000 มื้อหน้าจะได้มาอุดหนุนใหม่เด้อ เด้อ ปลูกบักนาวกับ โอ้ ได้ต้นบ่ครับว่า มีบักหยังเด้ นี่ โอ้ย นี่ ต้นใหญ่นี่ มาหน้าก่อน ต้นใหญ่มันก็มีขายเนาะ มีขายเบิด ได้เอาเข้าไปปะไว้เจาะมันจะบ่นั่นได้ ลบจะบ่ตีกันนะ ต้นเท่าไหร่วะ ตัวใหญ่ 40 40 ต้นละ 40 นี่บ่ เป็นรถไถ เออ เจ้ามีแต่ข่อย ฮะ ข่อยน่ะมัน ว่าแล้วข่อยมัน ที่นี่ได้เนาะ เออ ได้แล้วเครื่องปลูกเนาะ ยังมันหลายแนวยังบ่ทันมีน่ะ บักนาวนี่มีแล้ว บักนาวหลายแล้ว บักนาวนี่ เบี้ยก้าเบี้ยกันหยังก็หลายแล้วเนาะ เนาะ ไปพี่น้องเอ้ย เดี๋ยวพุ้นแหละต่อกันอยู่ทางบ้านนั่นพุ้นแหละพี่น้องเอ้ยเนาะ เอา ตัดภาพมาวันนี้ก็มาฮอดมาถึงแล้วพี่น้องเอ้ยเนาะ บ้านบ่าวสวนเนาะ พ่อลูกห้าพี่น้องเอ้ยเนาะ ดูแต่ลูกแต่เต้าลาวบ่อยู่นี่เนาะ ผู้ทางสวนผักผู้ ทางบ่าวสวนลาวก็อยู่อยู่เนาะ มาฮอดมาถึงพี่น้องเอ้ย อันนี้ก็สิเป็นเครื่องปลูกของทางบ่าวสวนเพิ่นนั่นแหละพี่น้องเอ้ยเนาะ ผักกะเดา ต้นขมิ้น แล้วก็หมากเล็บไม้เนาะ ประมาณนี้พี่น้องเอ้ย มาบัดนี้ก็ห้องน้ำห้องในแล้วก็เรียบร้อยพี่น้องเอ้ย ตอนนั้นน่ะ ทั้งบ่าวเผยบ่ได้ขึ้นมาช่วงเกี่ยวข้าวพี่น้องเอ้ยเนาะ ช่วงเกี่ยวข้าว โอเคสำหรับพี่น้องเนาะ ก็คือสิประมาณนี้เนาะ สำหรับคลิปนี้ทั้งบ่าวเผยก็สิได้ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปพี่น้องเอ้ยเนาะ หลังจากซื้อต้นเพิ่งปลูกเนาะ ถือว่ามาให้ทางบ่าวสวนมื้อนี้เนาะ ผิดพลาดประการใด กราบขอโทษขออภัยเด้อพี่น้องเด้อ ลมก็แฮงมื้อนี้พี่น้อง ไปพบพ้อกันคลิปหน้าคลิปต่อไปพี่น้องเนาะ สำหรับคลิปนี้ สบายดี สบายดี บ๊ายบาย